친구들 잘 지냈나요? 오늘도 별빛 아래 동화마을의 문이 활짝 열렸어요. 달님도 별님도 이야기를 들으려고 조용히 미소 짓고 바람은 살랑살랑 이야기를 실어 나를 준비를 하고 있네요. 우리 친구들도 포근한 이불 속에서 귀를 쫑긋 세우고 옛날 옛적 재미난 이야기 속으로 들어가 볼까요? 개미와 배짱이. 햇살이 반짝이는 따뜻한 여름날이었어요. 숲속에는 작고 귀여운 동물 친구들이 바쁘게 움직이고 있었어요. 그 중에서도 가장 부지런한 친구는 누구였을까요? 맞아요. 바로 작은 개미였어요. 으쌰, 으쌰. 도토리 한 알, 또 한 알. 개미는 작고 튼튼한 다리로 도토리를 옮기며 말했어요. 겨울이 오기 전에 맛있는 걸 많이 모아야 해. 개미는 하루 종일 열심히 일했어요. 햇살이 눈부셔도 바람이 솔솔 불어도 쉬지 않고 음식들을 작은 집으로 나르고 또 날랐어요. 그런데 저기 나뭇잎 그늘 아래에서 배를 까딱까딱 흔들며 노래를 부르고 있는 친구가 있었어요. 랄랄라, 여름이 좋아, 노래가 좋아. 바로 노래하는 배짱이었어요. 개미가 다가가 말했어요. 배짱이야, 지금은 일할 시간이야. 겨울이 오면 먹을 게 없을지도 몰라. 하지만 배짱이는 웃으며 말했어요. 걱정 마, 개미야. 난 노래 부르는 게 더 좋아. 게다가 아직 여름이잖아. 개미는 고개를 갸웃했지만 다시 일을 하러 떠났어요. 배짱이는 그 뒤로도 매일매일 나무 아래에서 노래를 부르며 놀았어요. 그러던 어느 날 찬바람이 후 하고 불었어요. 숲속엔 낙엽이 뒹굴고 하늘은 잿빛으로 바뀌었어요. 벌써 겨울이 오려나 봐. 개미는 따뜻한 이불을 펴고 집안에 모아둔 음식들을 정리했어요. 그때였어요. 똑똑, 똑똑. 문을 두드리는 소리가 들렸어요. 개미가 문을 열자 덜덜 떨고 있는 배짱이가 있었어요. 개미야, 나 배가 고파서 노래도 안 나와. 개미는 놀라지 않았어요. 살며시 웃으며 맞이했어요. 들어와, 배짱아. 따뜻하게 지내다가. 개미는 따뜻한 차와 도토리를 나눠주었고 배짱이는 조심조심 맛있게 먹으며 말했어요. 개미야, 정말 고마워. 내년엔 나도 열심히 일하고 너도 많이 도와줄게. 개미는 살짝 웃으며 대답했어요. 같이 일하고 같이 쉬면 더 즐겁지. 그날 밤
개미와 배짱이는 나란히 누워 도란도란 이야기를 나누었어요. 창밖에는 눈송이가 살포시 내리고 작은 집 안은 따뜻한 웃음소리로 가득했답니다. 개구리와 황소. 옛날 햇살이 반짝이는 작은 연못 옆에 조그맣고 귀여운 개구리 한 마리가 살고 있었어요. 이 개구리 이름은 푸푸였어요. 푸푸는 초록색 뽀송뽀송한 피부를 가지고 개꿀개꿀 귀엽게 노래 부르는 걸 좋아했어요. 푸푸는 매일 풀숲을 뛰어다니며 반짝이는 물방울과 장난을 치고 새들의 노래를 들으며 놀았답니다. 어느 날 푸푸는 연못가를 걸어가다가 커다란 황소를 만났어요. 황소는 정말 컸어요. 몸도 크고 다리도 튼튼하고 커다란 뿔까지 번쩍 빛났어요. 우와! 푸푸는 눈이 동그래졌어요. 나는 이렇게 작은데 저 황소는 저렇게 크고 멋있잖아. 푸푸는 괜히 작아진 기분이 들었어요. 그래서 푸푸는 꾀를 냈어요. 좋아, 나도 커다란 황소처럼 돼야지. 푸푸는 숨을 쌕쌕 들이쉬었어요. 그리고 뱃속에 가득 공기를 넣었어요. 푸푸의 몸은 통통 부풀어 올랐어요. 깨꿀, 나 커졌지? 하지만 황소는 여전히 훨씬 컸어요. 푸푸는 다시 숨을 들이쉬었어요. 몸은 조금 더 부풀었지만 황소와는 비교도 안 되었어요. 조금만 더. 푸푸는 마지막으로 힘껏 숨을 들이마셨어요. 하지만 뻥! 푸푸는 깜짝 놀라 땅 위에 퉁겨져 버렸어요. 다행히 다치진 않았지만 푸푸는 얼굴이 빨개졌어요. 그 모습을 본 황소는 따뜻한 미소를 지으며 다가왔어요. 푸푸야, 너는 너답게 작고 귀여워서 소중한 거란다. 누구나 자기만의 멋진 모습이 있는 거야. 푸푸는 고개를 끄덕였어요. 그래, 나는 내 목소리로 개굴개굴 노래하는 게 제일 좋아. 그날 저녁, 푸푸는 연못가에 앉아 별빛 아래에서 조용히 노래했어요. 개굴개굴, 개굴개굴, 나는 작은 개구리. 작지만 세상에서 하나뿐인걸. 별님들은 반짝반짝 웃으며 푸푸를 응원했어요. 황금알을 낳는 거위. 옛날 푸른 언덕 아래 조그만 오두막집에 착하고 부지런한 농부 아저씨와 아주 특별한 거위 한 마리가 살고 있었어요. 이 거위는 그냥 거위가 아니었어요. 바로 반짝반짝 빛나는 황금알을 낳는 신기한 거위였답니다. 아침마다 농부 아저씨가
따스한 햇살을 맞으며 거위집 문을 열면 거기에는 매일매일 반짝반짝 빛나는 황금알이 있었어요. 오늘도 고마워, 거위야. 농부 아저씨는 항상 거위를 쓰다듬으며 웃었어요. 거위도 꽥꽥 하며 기쁘게 대답했어요. 농부 아저씨는 황금알을 팔아 맛있는 빵도 사고 따뜻한 이불도 사고 작은 정원에는 알록달록 꽃을 심었어요. 하지만 시간이 지나면서 농부 아저씨는 점점 욕심이 생겼어요. 하루에 황금알 하나씩만 낳으니 너무 느린걸? 거위 뱃속에 황금이 가득 차 있을지도 몰라. 한꺼번에 다 꺼내면 부자가 될 텐데. 농부 아저씨는 고민했어요. 밤새 뒤척이며 생각했어요. 그리고 다음 날 아침, 농부 아저씨는 거위에게 다가가 안타깝게도 나쁜 결정을 하고 말았어요. 하지만 거위 뱃속은 텅 비어 있었어요. 황금알은 하루에 하나 마음껏 기다리고 사랑할 때만 소중하게 태어나는 거였어요. 아저씨는 깜짝 놀랐어요. 아, 내가 잘못했구나. 아저씨는 무릎을 꿇고 고개를 떨궜어요. 거위가 낳아주던 작은 황금알 하나하나가 얼마나 귀하고 소중한 선물이었는지 그제야 깨달았어요. 욕심 많은 개. 옛날 조용한 숲을 지나면 맑고 반짝이는 강이 흐르고 있었어요. 그 강가에는 작고 귀여운 강아지 한 마리가 살고 있었어요. 강아지의 이름은 모찌였답니다. 모찌는 털이 보송보송, 코끝은 까만색, 눈은 까만 구슬처럼 반짝반짝 빛났어요. 어느 햇살 좋은 날 모찌는 숲속을 산책하다가 커다란 고기 한 덩이를 발견했어요. 우와, 맛있겠다. 모찌는 고기를 덥석 물고 신나게 강가를 따라 걸었어요. 발바닥에는 부드러운 풀잎이 간질간질, 머리 위에서는 새들이 노래했어요. 지금 집에 가서 천천히 냠냠 먹어야지. 모찌는 행복한 상상을 하며 걸었어요. 그런데 모찌가 강 위에 놓인 다리를 지나갈 때였어요. 맑은 강물에 비친 자기 모습을 본 거예요. 강물 속에는 자기와 똑같이 생긴 강아지가 고기를 물고 있는 모습이 있었어요. 모찌는 깜짝 놀랐어요. 어? 다른 강아지가 고기를 들고 있잖아. 게다가 내 고기보다 더 커 보이는걸? 모찌는 욕심이 났어요. 저 고기도 내 거야. 가져와야지. 그래서 모찌는 월월 짖으며 강물 속 강아지를 향해 크게 짖었어요. 그런데 그 순간 붕덩! 그만 모찌 입에 물려있던 고기가 강물에 빠져버리고 말았어요.
허둥지둥 강물 속을 바라봤지만 고기는 떠내려가 버리고 물속 강아지 모습도 사라져 버렸어요. 모찌는 쭈그리고 앉아 슬픈 얼굴로 말했어요. 에잉, 욕심 부리다가 내 고기까지 잃어버렸네. 하지만 따뜻한 햇살이 모찌의 등을 다정하게 토닥였어요. 풀숲에서 부드러운 바람이 괜찮아, 괜찮아 속삭여줬어요. 모찌는 조용히 일어나 천천히 집으로 돌아갔어요. 집으로 가는 길에 모찌는 결심했어요. 다음에는 내가 가진 걸 소중히 아껴야지. 그날 밤 모찌는 포근한 이불 위에 말려 동글동글 작은 공처럼 웅크리고 잠들었어요. 여우와 신포도. 옛날 푸른 숲 속에 작은 여우 한 마리가 살고 있었어요. 이 여우는 갈색 털이 부드럽고 초록색 풀밭 위를 폴짝폴짝 뛰어다니는 걸 무척 좋아했답니다. 어느 맑은 오후, 여우는 바람에 실려온 달콤한 향기를 맡았어요. 어디서 이렇게 좋은 냄새가 나지? 여우는 코를 킁킁거리며 냄새를 따라 걸었어요. 걸어가다 보니 햇살을 듬뿍 머금은 높은 담벼락에 커다랗고 탐스러운 포도송이가 주렁주렁 매달려 있었어요. 포도알은 보랏빛으로 반짝반짝 빛나고 있었고 달콤한 향기가 여우의 코끝을 간지렸어요. 와, 저 포도 정말 맛있어 보인다. 여우는 침을 꿀꺽 삼켰어요. 그래서 쿵 점프해서 포도송이를 따려고 했지요. 하지만 포도는 너무너무 높이 있어서 여우의 발끝에도 닿지 않았어요. 한 번 더 해볼까? 여우는 뒤로 멀리 달려가 쿵! 폴짝 더 높이 뛰었어요. 하지만 이번에도 포도는 저 멀리 손에 닿지 않는 곳에 있었어요. 여우는 살짝 화가 났어요. 이럴 수가, 왜 이렇게 높이 있는 거야? 여우는 꾀를 냈어요. 저 포도는 분명 시큼하고 맛없을 거야. 나는 그런 신포도는 싫어. 여우는 코를 킁 하고 올리고 고개를 빳빳이 세웠어요. 그리고 포도송이를 뒤로 하고 풀밭 위를 사뿐사뿐 걸어 집으로 돌아갔어요. 그날 밤 여우는 따뜻한 집 안에 누워 달콤한 꿈을 꾸었어요. 꿈속에서는 아주 커다란 포도나무가 자라고 있었지요. 나무에는 반짝이는 보랏빛 포도가 가득했고 여우는 폴짝폴짝 뛰지 않아도 포도송이가 스르르 내려와 여우의 입속으로 들어갔어요. 포도는 달콤하고 부드러워서 여우는 웃으면서 꿀꺽꿀꺽 포도를 먹었어요. 그리고 살랑살랑 부는 바람 소리에 귀를 기울이며 편안하게 눈을 감고 꿈나라로 여행을 떠났답니다.
사자와 쥐. 깊고 푸른 숲속 큰 나무들이 하늘까지 뻗어 있는 곳에 위풍당당한 사자 한 마리가 살고 있었어요. 사자는 숲의 왕이었어요. 두꺼운 갈기를 가진 커다란 몸으로 어흥 하고 으르렁거리면 숲속 모든 동물들이 깜짝 놀라 숨곤 했지요. 하지만 사실 사자도 따뜻하고 다정한 마음을 가지고 있었답니다. 어느 날 사자는 햇살이 따뜻한 풀밭 위에 쿨쿨 졸고 있었어요. 그런데 그때 조그맣고 귀여운 쥐 한 마리가 사자의 커다란 앞발 위를 턱턱 조심조심 뛰어넘으며 장난을 치기 시작했어요. 쥐는 너무 재미있어서 깔깔깔 웃었어요. 그런데 사자가 갑자기 한쪽 눈을 번쩍 뜨더니 커다란 발로 쥐를 꾹 잡아버렸어요. 쥐는 깜짝 놀라 두 눈이 동그래졌어요. 제발, 제발 저를 살려주세요. 쥐는 가느다란 목소리로 말했어요. 언젠가 꼭 은혜를 갚을게요. 사자는 으르렁거리며 쥐를 내려다봤어요. 작디 작은 쥐가 자기한테 도움을 준다고 하다니 조금 우습기도 하고 귀엽기도 했어요. 사자는 포근한 웃음을 지으며 살며시 쥐를 놓아주었어요. 쥐는 두 손을 모아 고개를 꾹뻑 숙이고 쏜살같이 풀숲 속으로 도망쳤어요. 그로부터 며칠이 지난 어느 날이었어요. 사자는 사냥꾼들이 놓은 큰 그물에 걸려버리고 말았어요. 사자는 아무리 힘을 써도 그 그물을 찢을 수 없었어요. 그때였어요. 풀숲 사이에서 작은 쥐가 얼굴을 내밀었어요. 걱정 마세요, 사자님. 제가 도와드릴게요. 쥐는 작은 이빨로 사자의 그물을 아그작아그작 갉기 시작했어요. 작고 빠른 쥐는 이리저리 재빠르게 움직이며 그물을 조금씩 조금씩 끊어냈어요. 마침내 사자는 몸을 쭉 펴고 자유롭게 풀려날 수 있었어요. 정말 고맙구나, 작은 친구야. 내가 없었으면 난 큰일 날 뻔했어. 쥐는 웃으며 대답했어요. 제가 한 약속 잊지 않았어요. 그날 밤 숲속은 조용하고 평화로웠어요. 달림은 부드럽게 빛나고 사자와 쥐는 함께 풀밭에 누워 별님들을 바라보며 따뜻한 꿈나라로 여행을 떠났답니다. 여우와 산토끼. 옛날 옛날 초록빛 숲속 깊은 곳에 귀엽고 빠른 산토끼 한 마리가 살고 있었어요. 이 산토끼의 이름은 토토였어요. 토토는 초롱초롱한 눈과 깡충깡충 뛰는 부드러운 발을 가지고 있었어요. 숲속 친구들은 모두 토토를 좋아했어요. 왜냐하면 토토는 착하고 똑똑했거든요.
어느 따뜻한 봄날 숲속을 어슬렁어슬렁 걷던 여우가 깜짝 놀라며 토토를 발견했어요. 저 산토끼는 정말 맛있어 보이는걸? 여우는 배를 문지르며 토토를 잡을 꾀를 부리기 시작했어요. 여우는 다정한 목소리로 토토에게 다가갔어요. 안녕, 귀여운 토끼야. 같이 놀자. 토토는 여우를 조심스럽게 바라봤어요. 여우는 장난을 잘 치니까 조심해야 해. 토토는 꾀를 냈어요. 좋아요, 여우님. 그런데 우리 숨바꼭질 놀이를 해요. 제가 숲속 깊은 곳까지 달려가서 숨을게요. 여우님은 천천히 열을 세고 오세요. 여우는 좋아하며 좋아, 금방 찾으러 갈게 하고 고개를 끄덕였어요. 토토는 깡충깡충 초록 풀밭을 가로질러 나무 사이를 쏜살같이 달렸어요. 숲속에 있는 작은 구멍 안으로 살금살금 쏙 숨어버렸어요. 여우는 신나서 하나, 둘, 셋 열을 세고 달려갔지만 아무리 찾아도 토토는 보이지 않았어요. 어디 갔지? 여우는 여기저기 덩굴도 들춰보고 큰 바위 뒤도 살펴봤어요. 하지만 토토는 아주 깊고 조용한 곳에 숨어 있었지요. 결국 여우는 지쳐서 휴, 그냥 집에 가야겠다 하고 포기하고 돌아갔어요. 토토는 조심조심 구멍 밖으로 나와 깡충깡충 뛰며 말했어요. 헤헤, 힘보다 지혜가 더 중요하다는 걸 여우도 배웠겠지? 양치기 소년과 늑대. 조용한 산골 마을, 부드러운 초록 언덕 위에 아주 작은 양치기 소년이 살고 있었어요. 소년의 이름은 토토였답니다. 토토는 매일 아침 일찍 일어나 귀여운 양 친구들과 함께 언덕으로 올라갔어요. 양들은 뽀송뽀송 하얀 털을 가지고 있었고 풀을 뜯으며 음메 음메 하고 부드럽게 울었어요. 토토는 양들과 노는 걸 좋아했지만 가끔은 심심하고 장난치고 싶은 마음이 들었어요. 어느 날 토토는 하늘을 바라보다가 장난꾸러기 웃음을 지었어요. 좋은 생각이 났다. 마을 사람들을 놀래켜야지. 토토는 큰 소리로 외쳤어요. 늑대다! 늑대가 나타났어요! 모두 도와주세요! 깜짝 놀란 마을 사람들은 삽과 몽둥이를 들고 헐레벌떡 언덕 위로 달려왔어요. 하지만 양들은 평화롭게 풀을 뜯고 있었고 늑대는 어디에도 없었어요. 마을 사람들은 웃으며 말했어요. 토토야, 거짓말은 나쁜 거란다. 조심해야 해. 토토는 킥킥 웃으며 고개를 끄덕였어요. 며칠 뒤 또 심심해진 토토는 다시 큰 소리로 외쳤어요. 늑대다! 늑대가 나타났어요! 마을 사람들은
또다시 달려왔지만 역시나 늑대는 없었어요. 토토야, 장난은 재미있지만 진짜 필요할 때 아무도 믿지 않을 수 있어. 마을 사람들은 걱정스런 얼굴로 말했어요. 토토는 살짝 미안했지만 금세 까르르 웃어버렸어요. 그런데 어느 날 정말로 숲속에서 커다란 늑대 한 마리가 나타났어요. 늑대는 회색 털을 가진 무서운 모습이었어요. 토토는 깜짝 놀라 목이 터져라 외쳤어요. 늑대다! 진짜 늑대가 나타났어요! 도와주세요! 하지만 이번엔 아무도 달려오지 않았어요. 설마 또 장난치나 보다. 마을 사람들은 믿지 않았어요. 토토는 용기를 내어 양들을 지키기 위해 커다란 막대기를 들고 늑대를 향해 달려갔어요. 양들은 서로 꼭 붙어 울며 토토 뒤에 숨었지요. 다행히도 늑대는 토토가 크게 소리치고 달려오자 놀라서 도망가 버렸어요. 토토는 가슴을 쓸어내리며 양들과 함께 집으로 돌아왔어요. 그날 밤 토토는 포근한 이불 속에 누워 마음을 다짐했어요. 앞으로는 거짓말하지 않을 거야. 속이지 않을 거야. 달빛은 토토의 방안을 살짝 비추었고 양들의 부드러운 울음소리가 들려왔어요. 토토는 따뜻한 마음을 품고 두 눈을 살포시 감았어요. 별빛이 토토에게 속삭였어요. 정직한 마음은 언제나 반짝반짝 빛난단다. 꿈속에서도 말이야. 여우와 두루미. 옛날 푸른 숲 가장자리 작은 연못 옆에 여우 한 마리가 살고 있었어요. 여우는 반짝이는 눈을 가진 장난꾸러기였지요. 하지만 마음 한편에는 친구를 만들고 싶은 따뜻한 마음이 가득했어요. 어느 맑은 아침, 여우는 길쭉한 다리와 긴 부리를 가진 멋진 두루미를 만났어요. 안녕, 두루미야. 우리 오늘 저녁에 우리 집에서 맛있는 저녁을 함께 먹지 않을래? 두루미는 부드럽게 웃으며 고개를 끄덕였어요. 좋아. 여우야, 초대해줘서 고마워. 저녁이 되자 여우는 정성껏 음식을 준비했어요. 하지만 여우는 장난이 하고 싶었어요. 그래서 넓적하고 평평한 접시에 국을 가득 담아두었어요. 여우는 쓱쓱 혀로 핥으며 국을 맛있게 먹었지요. 하지만 두루미는 기다란 부리 때문에 평평한 접시에서는 국을 한 방울도 먹을 수 없었어요. 두루미는 부리를 몇 번 톡톡 대봤지만 국은 그대로였어요. 여우는 킥킥 웃었어요. 두루미는 살짝 속상했지만 화내지 않았어요. 대신 환하게 웃으며 말했어요.
여우야, 이번엔 우리 집으로 저녁을 먹으러 오지 않을래? 여우는 신나서 고개를 끄덕였어요. 좋아, 이번엔 나도 배불리 먹을 거야. 다음 날 저녁, 여우는 신나게 두루미의 집으로 갔어요. 두루미는 길쭉하고 기다란 목이 있는 좁은 병에 음식을 담아 놓았어요. 두루미는 부리를 쑥 넣어 쪼로록 맛있게 음식을 먹었지요. 하지만 여우는 아무리 해도 넓적한 입으로 병 속 음식을 먹을 수 없었어요. 여우는 병을 끌어안고 끙끙거리며 애썼어요. 이번에는 두루미가 웃었어요. 여우야, 이제 알겠지? 장난을 치면 상대방 마음도 생각해야 해. 여우는 얼굴을 붉히며 진심으로 사과했어요. 두루미는 환하게 웃으며 여우를 꼭 안아주었어요. 괜찮아, 여우야. 이제 우리 정말 좋은 친구가 되자. 그날 밤 여우와 두루미는 부드러운 풀밭 위에 나란히 누워 별빛을 바라보았어요. 별님들이 살짝 깜빡이며 말했어요. 진짜 친구는 서로를 배려하고 이해하는 거란다. 바람과 태양. 옛날 푸른 하늘 위 아주 높은 곳에 강한 바람과 따뜻한 태양이 살고 있었어요. 바람은 힘이 세고 거칠었어요. 세찬 바람을 불어 나무가지를 흔들고 구름을 휙휙 밀어냈어요. 태양은 조용하고 다정했어요. 포근한 빛으로 나뭇잎을 부드럽게 비추고 꽃들을 활짝 피게 만들었지요. 어느 날 바람과 태양은 서로 이야기하다가 누가 더 강한지 다투기 시작했어요. 내가 제일 강하지. 한번 불기만 하면 나뭇잎이 펄펄 날아가니까. 바람이 으스대며 말했어요. 태양은 살짝 웃으며 대답했어요. 힘이 세다고 꼭 좋은 건 아니야. 때로는 부드러움이 더 큰 힘이 될 수 있어. 그래서 둘은 내기를 하기로 했어요. 바로 저 멀리 길을 걷고 있는 외투를 입은 여행자 아저씨를 보고 말했지요. 저 아저씨의 외투를 벗게 만드는 사람이 이기는 거야. 바람은 팔을 걷어붙였어요. 세차게 바람을 불었어요. 여행자 아저씨는 깜짝 놀라 외투를 꼭 움켜잡고 단단히 여몄어요. 어우, 춥다. 아저씨는 외투를 더 단단히 조였어요. 바람은 더 세차게, 더 거칠게 불었어요. 하지만 아저씨는 외투를 절대 벗지 않았어요. 이제 태양 차례였어요. 태양은 조용히 부드럽게 빛을 비추었어요. 살랑살랑 따뜻한 햇살이 아저씨의 어깨에 내려앉았어요. 오, 따뜻하네. 아저씨는 미소를 지었어요. 태양은 조금 더 따스하게
빛을 쏟아냈어요. 그러자 아저씨는 땀이 송글송글 맺히기 시작했어요. 이제 외투가 너무 덥네. 아저씨는 스스로 외투를 벗었어요. 바람은 놀랐어요. 태양은 웃으며 말했어요. 봐, 부드러운 힘이 마음을 열게 하는 거야. 그렇게 바람과 태양은 서로 다름을 이해하고 함께 웃으며 친구가 되었어요. 하늘에서는 포근한 햇살과 살랑거리는 바람이 조용히 손을 잡고 춤을 추었어요. 도토리와 호두나무. 옛날 햇살이 반짝이는 작은 숲 속에 조그만 도토리나무와 커다란 호두나무가 나란히 살고 있었어요. 도토리나무는 키가 작고 동글동글한 도토리를 맺었어요. 호두나무는 키가 크고 넓은 잎사귀 아래 단단한 호두 열매를 똑똑 떨어뜨렸지요. 어느 날 도토리나무가 고개를 들고 호두나무를 올려다보았어요. 와, 호두나무는 정말 크고 멋지구나. 나는 이렇게 작고 열매도 작기만 해. 도토리나무는 조금 속상한 마음이 들었어요. 나도 저렇게 크고 커다란 열매를 맺으면 얼마나 좋을까? 도토리나무는 한숨을 푹 쉬었어요. 그때였어요. 부드러운 바람이 살랑살랑 불어왔어요. 바람은 도토리나무에게 속삭였어요. 도토리나무야, 너는 너만의 소중한 힘이 있단다. 도토리나무는 눈을 깜빡이며 물었어요. 저에게도 힘이 있다고요? 바람은 웃으며 말했어요. 그럼 내가 떨어뜨린 작은 도토리들은 숲속 동물들에게 귀한 먹이가 되고 새로운 숲을 자라게 하는 소중한 씨앗이란다. 도토리나무는 고개를 갸웃했어요. 그런데 정말이었어요. 다람쥐가 도토리를 하나 집어 깡충깡충 뛰어갔어요. 귀여운 토끼도 도토리를 찾아 풀밭을 폴짝폴짝 뛰어다녔어요. 그리고 몇 년이 지나면 도토리에서 또 다른 작은 나무들이 쑥쑥 자라날 거예요. 호두나무도 웃으며 말했어요. 작은 도토리야, 나는 크지만 너처럼 부지런히 숲을 키우진 못해. 너는 너만의 멋진 일을 하고 있단다. 도토리나무는 부끄럽게 웃었어요. 그렇구나. 나는 나답게 작고 소중한 도토리를 많이 만들어야지. 그날 저녁 도토리나무는 달빛 아래서 조용히 속삭였어요. 나는 작지만 누군가에게 꼭 필요한 존재야. 별님들은 조용히 반짝이며 도토리나무를 응원해 주었어요. 늑대와 양. 깊고 푸른 숲 가장자리, 햇살이 살랑살랑 내려앉은 초원에 하얗고 부드러운 털을 가진 양들이 음메 하며 평화롭게 살고 있었어요.
그곳에는 욕심 많고 꽤 많은 늑대도 한 마리 있었답니다. 늑대는 배가 고팠어요. 양 한 마리만 잡으면 배가 든든할 텐데. 늑대는 무시무시한 발톱을 바라보며 생각했어요. 하지만 양들은 영리하고 조심성이 많아서 항상 뭉쳐 다녔어요. 아무리 늑대가 무섭게 으르렁거려도 쉽게 잡을 수 없었어요. 그래서 늑대는 꾀를 내기로 했어요. 무섭게 굴지 말고 착한 척을 해보자. 늑대는 털을 다듬고 웃는 연습을 하고 부드러운 목소리로 말하는 연습까지 했어요. 그리고 어느 날 늑대는 양들에게 다가가 살랑살랑 꼬리를 흔들며 말했어요. 안녕, 귀여운 양 친구들아. 나는 이제 착한 늑대가 됐어. 혼자 심심하니 우리 같이 놀자. 양들은 서로를 쳐다보았어요. 누군가는 고개를 갸우뚱, 누군가는 의심스러운 눈으로 늑대를 바라봤어요. 진짜로 착해진 걸까? 아니야, 조심해야 해. 양들은 조용히 속삭였어요. 늑대는 꾀를 부리며 풀밭 저쪽에 더 맛있는 풀이 있다고 말했어요. 하지만 영리한 작은 양 한 마리가 살짝 웃으며 말했어요. 좋아, 그럼 먼저 내가 그 풀을 먹어봐. 우리는 그 다음에 갈게. 늑대는 순간 당황했어요. 풀이 아니라 양을 잡으려던 늑대는 할 수 없이 멈칫멈칫 뒷걸음질 쳤어요. 그 모습을 본 양들은 모두 깔깔 웃었어요. 거짓말쟁이 늑대야, 우리 마음을 속이려고 했지? 늑대는 얼굴이 빨개져서 쥐구멍이라도 찾고 싶었어요. 결국 늑대는 부끄럽게 숲속으로 도망가 버렸답니다. 그날 저녁 하얀 양들은 둥글게 모여 별빛 아래에서 부드럽게 속삭였어요. 진짜 친구는 거짓말하지 않아야 해. 서로 믿고 진심을 나누는 거야. 따뜻한 풀밭 위에서 양들은 포근히 몸을 말고 부드럽게 숨을 고르며 하나둘 꿈나라로 떠났어요. 나무꾼과 황금도끼. 옛날 푸르른 숲속 마을에 성실하고 착한 나무꾼 아저씨가 살고 있었어요. 아저씨는 매일 이른 아침 햇살이 반짝일 때 큰 나무들을 찾아 숲속으로 걸어갔어요. 손에는 오래된 도끼를 들고 마음속에는 따뜻한 노래를 담고 있었지요. 어느 맑은 날 나무꾼 아저씨는 큰 나무 앞에서 톡, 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 톡 열심히 도끼질을 하고 있었어요. 그런데 갑자기 툭! 미끄덩! 손에 들고 있던 소중한 도끼가 그만 숲속 옆 맑은 연못으로 퐁당 빠져버렸어요. 아이고, 이를 어쩌지? 아저씨는 깜짝 놀랐어요. 연못은 깊고 맑아서 도끼가 어디 있는지 보이지 않았어요. 아저씨는 무릎을 꿇고 두 손을 모아 간절히 기도했어요.
제발 제 도끼를 찾아주세요. 제 도끼를 찾아주세요. 그때였어요. 연못 물결이 살랑살랑 흔들리더니 반짝이는 천사 한 명이 나타났어요. 천사는 따뜻한 미소를 지으며 손에 황금으로 빛나는 도끼를 들고 있었어요. 이 황금 도끼가 내 도끼니? 천사가 물었어요. 아저씨는 고개를 절레절레 저었어요. 아니요, 제 도끼는 오래되고 낡은 도끼예요. 그 도끼는 제 것이 아니에요. 천사는 고개를 끄덕이며 이번에는 은으로 만든 반짝반짝한 도끼를 보여주었어요. 그럼 이 은도끼가 내 도끼니? 아저씨는 또 고개를 저었어요. 아니요, 저는 제 소중한 낡은 도끼만 찾고 싶어요. 천사는 활짝 웃으며 마지막으로 아저씨의 오래된 도끼를 꺼내 보여주었어요. 아저씨는 두 손을 번쩍 들며 외쳤어요. 네, 이 도끼예요. 세상에서 제일 소중한 제 도끼예요. 천사는 감동했어요. 너처럼 정직하고 착한 사람은 참 드물단다. 그래서 황금 도끼와 은 도끼도 모두 너에게 선물할게. 아저씨는 눈을 동그랗게 뜨고 고마움 가득한 얼굴로 인사했어요. 정말 감사합니다. 그날 저녁 나무꾼 아저씨는 포근한 오두막에 앉아 작은 등불 아래에서 생각했어요. 정직한 마음이야말로 세상에서 제일 반짝이는 보물이야. 밖에서는 부드러운 바람이 불고 별님들이 조용히 웃으며 내려다보고 있었어요.